ဒီမှာကျင့်ပါပြုလုပ်ကြတဲ့ဓမ္မပူဇာတရားပွဲဓမ္မတခင်ကြီးမှာဦးဇင်းတို့ဒီကနေ့ဒုတိယညအဖြစ်ဖြင့်ဘေးတဘောင်တော်ကောင်းတို့ကိုမြတ်စွာဘုရားရဲ့တရားဒေသနာတော်များကိုဟောကြားခွင့်ရပါတယ်။တရားပွဲအဖြစ်မြောက်ကြီးအတွက်မာတိဘီတော်လူဒန်ထားကြတဲ့လူရှင်တွေကတော့မိဘများအားဦးထိပ်ပန်ဆင်၍ဥက္ကမောင်စောဒေါ်လိုင်းတန်တာဟံသမီးမဇရနာဦးသားမောင်စုမေဟိမိသားစုဦးအောင်မင်းစိန်တော်တင်တင်ကြီ
Udinshin Dokin Taji Mitanzu Kuzo Miu Luen Ma Ii Miang Mitanzu Kualondo Udinshin Aji Zuyi Chan Yitu Mitanzu Uye Ke Dolu Lulue Tami Matje Ponchu Mitanzu Shui Enji Mitanzu Uang Chu Wen Dom Yam Yam Mu Mitanzu Mitanzu Pao Noya Kudu Kao Mugo Chang Piu Piro Dinginya Ujano Parami Seva Deyaro Tudiya Vahimpo, no? Manirunga Dhana Parami Ne Tila Parami Dikane Nikkhama Parami Ne Pinya Parami Deyaku Parami Nabhan Nungshin Parami Seva Nganya Hogo Ujano Yiwe Thare Atayin Dikane Nya Nikama Barami ne Jinya Barami ye Chongo Ujano Satyam Biro Hojaya Najaya O Tidiyya Rohuma Hoja Dege Minyama Naja Dege Ma Tidiyya Roha Lungu Hoja Romu Gere Vya Jyam Guru Myaya Imadang Ijyan Jileno Muda Mahagaru Nago Tidiyya Deya Lungu Tidiyya Romu Myeno Muda Vyam Yudha Nyan Dihulo Pinyago Tho maha garu nāgu bhyanyāgu nabhā zhounu bhyam jīzhounu mūra phyāsyaṁ kura miyakū yūtī miyannu shikho pūdha jā unzu Ālou lā ukliri chītā jā Tadu nā dita lāhirayam bhyanyā bhyasodā vihata mohātamāṁ Tāneramara lōkā garu undi dugatāṁ gati vimautāṁ Karuna Dita Lahareya Maha Karuna Ropchen Inyado Sina Lungle Shiro Muva Vithado Inya Bezoda Vihada Moha Dhamma Rahadame Dihudo Yawa Limshya Vaisa Dihudo Maimongo Pekwaro Muvithado Panaramara Lokkaro Lunabhyama Tattava Nandaru I Jau Thi Tandu Ligaru Pyuyat Suri Roseya Dakhin Lepshito Muva Vithado Kati Vimutan Thiwa Manutan Diriyane Pita Talisan Laya Shingha Dando Kati Romali Tudapshin Kinrato Muvi Thado Tugetan Tattavaru Ajumya Jau Huma Nozaka Gaungoda Myasuro Muva Vithado Bhauraṁ tisāṁ līyatiyāṁ yako labhautinā paramyākiru pyatāthin dīmyem vītāphyāśyaṁ kuraṁ yajīgu Nīyāntiyāṁ hopukūtiyāna pukukhosu pinya paramamāmu Yauṇāna pyāpśitjāvādo pyārvīrādhūdī Vinyonāma kāyā vajīmano chīvetaṁ nītvārāpanāmākṣeṁ Tukvāṁ yujū nāsū mūgāṁ shikhu unyupāyī nyaswāphyā. Pujanu, Nikhamma Parami ne, Pinyā Parami, Tumbhira Shinyati, Payaamshipu atwa payaamshipu pyurate tiyariha Pelu tiyari le lu Sunzanyin, suzanyin ne
Nikama Paramigo Sabiro, Senna Senna Niago, Sabiro Uyendo Ute Biro, Jojaya, oh, no? Nahidi Itagai wa Buddha Dhamma Bhavitari. Among the Mira Piajiko, Jude de Diadi, Iyu Imiada Makavigo. Dana Gomu, Dila Gomu, Luzoyare, Dana Parami, Dila Parami, Yare, Makavigo. Nauta Shili Ume, Subido. Parami, Buisea, Yane. Pia Chiko, Jude de Parami, Rodigo, Sabido, Sena Sinian. We see Nando the Dada King, the Dia Nikama Parame. Tovaki, he may be he are the Wida, need the Wida. We see Nando Senza singing the Shido the Dada to a night. Tovaki, he she night chicko no mehi be he Piasum Goram Yajiro de. Are the Wida, need the Wida. A Pama and Yemabia. Lila at Tonda at Gentle Nomu Ado. Daddy and Domu Miaupido, Nikama Barami, Nikama Barami Rom Yago, Ada King Dream Yeno Mubi. Tapayapido, Mubi and now Yambido Horta. Payapi go build at the Diari Hadana de la Lom Yamagabi who so be the Sassinado. Daddy and Miao, Nikama Barami go to Vari. Any Nikama Baramigo, they have a chico, the Kayakine, Solo Sian, Swanswan, the man, Jinjan, Joko, Atome, Soyan, they actually made it. Iman don Batamanda, what Dalam Kadawa, the Madia. Iman don Dadianda, what Dalam Kadawa, the Madia. Nikama Baramidan, Kisa, Jeribo, the Impadu, Mason D. Do me a bandida, Obianashi amount to me. Don't in the body at Adaman Yandapin, Yuda and Yango, but don't yaw ching, Ajari Asian D, Kaju, Lucy, so ye. Daddy and don't go meowchino. Ima in Nikama Paramirom Yako. Very poor a yapsi, Balilo. Nikama Parami, Nikama Parami, Okisa Puri, he, Pijam Malilo. They had the Yamio Nikama Parmigo Sabido, Chindo Mar, Sazo Lucy, they have Payasins, Ekam Chili. To go to Titone. Edilo Titone Niama, Nikama Parmigo Leve, who you know, Ubama Line, to go to Soma. No? Parmi Sevago, Ubama, Sevam Chili, men, or the Marimia. Manironga Dana Parmigo, Blue Ubamane, Dusina Dale. A ye be ogo, maucha like the loom you. Hola. Tila barami jar of a loosen arale. Summary dagoha, to amigo, the neckagwe, sound shout the loom you. Hola. Tin in Nikama barami jar of the velusa beetle, Ubamane, Sinamale, Soro. Yetha be andugari, puri do, sira odo, duca dito. Nada da ragas and idi modi me walk away the dee. The dee wa don da baba we bada and do gare we ya. Nikama be muko ho di bawa do peri modi ya. Tu mira bandida ubinashi among tu mira. Yetha be ubama option. And do gare a chotown I see da odo jamin so an nini yando. Duka di do ku ye sin ye jin se ye sin ye jin lo pin pin swa ni se chin khan ni ya lo puri do yauk ja di tatta tu a chou taw nai ra ga me mo jin ko na zin ni ti yatha ma phi si le ke do mauti mi wa tu a chou taw ma lu myauk chin ko da lin ka we ta ti yatha sha mi yue ni le ke do ti wa tu a tu da lin don bi tin di li Tababa we alone don't know Bawadu go. And do very we are so town ye net to the who ye, but that me on Jivali. Bawadu Bawadu mama, but he moody yadum yau chinga. Nikama be muko. Nikama do ule yita adi ho hi pibali lo. Ribega Vaturanesuna.
อโจถองเนี่ยมาอาจารย์นี่เบามาสว่านี่เนี่ยได้อโจตาเตยอกไอ้นี่อโจถองเนี่ยมานี่เนี่ยได้ฉันๆตาตานี่เนี่ยได้ไม่เข้าศีลเอาดอจาเมสว่านี่เนี่ยดอทุกข์ดีดอกุศลเยเจนสิสิเยเจนดูดิเปญสว่านี่ชะอะดออโจถองเนี่ยมากูเยสิเยเจนสิเยสิเยเจนเนี่ย ตะแกกูเว้เป็นๆบ้านๆไม่ตั้มตะนี่เนี่ยล่ะขณะนี้ล่ะสรุปไม่เข้าหูเนาะอาจารย์นี่เนี่ยไอ้นี่โหลอโจถองเนี่ยมากูซินเยสิซินเยเนี่ยอาจารย์นี่เนี่ยได้ยอกจ้าเตยอกหาเด้ไอ้นี่อโจถองนี้เนี่ยอ่อมาตวยตาได้ตะโพแม่ม้อได้ตะโพเปียวได้ตะโพไม่ใช่ดุลูမျိုးไอ้นี่อโจถองนี้เนี่ยก็เว้ลุ่มหยอกยีด้วยอเมดันสึกกูหนีดุลูမျိုး เดี๋ยวหาเลยเว้ยดีบวชตันเตยาก็นี่ลุ่มหยอกผู้ด้วยบวชตันเตยายีโกอโจถองนี้โหลสิทธิ์แท้มาเมียนอองจิบาเด้ไปได้บวชตันเตยายีโกอโจถองนี้โหลเมียนอองจิอ่ะเมย์ถ้ากูเป็นลุ่มๆนิกขมาภิมุขขอฮอดีเด้ลุ่มหยอกยีโกชิชุไปแล้วลุยอ่ะเนาะ นิคมาภิมุขโขนิคมาเบกูเมญนามูทายะหุล่ะเบเบกูเมญนามูเมเอดาโกอุเจนโนอยัสกาลีเนี่ยน้าเลยอ๋อပြောอ่ะยินลุ่มหยอกยีกูอเมดันชิชุเนียะเมเนาะบวชดอบวชตุมามาปริมุฏฐิยะลุ่มหยอกชิงกานิคมาภิมุขโขนิคมาโตชิชุติโหติဖြစ်ပါนี่เนาะ အမြဲတမ်းလွတ်မြောက်ဖို့အတွက်ဆင်းပြီးတော့သင်နေရမယ်တဲ့အဲ့ဒါဆိုလို့ရှိရင်သင်ဟာအရဟတမဉ္ဇဏ်တပ္ပဉ္ဇုတဉ္ဇဉ်ကိုရလို့ဖျားဆင်စေဧကံဖြစ်လိမ့်မယ်လို့သူကိုယ်သူဆုံးမနော်ဒါကြောင့်နိကမပါရမီကိုဒီနေရာမှာဥပမာတတ္တိယမြောက်ပေတာပေါင်းတော်တော်ကောင်းတို့မှတ်ရမယ်အချုပ်ထောင်ထဲမှာကြာမြင့်စွာဆင်းဆင်းရဲရဲနေနေရတဲ့လူတယောက်ဟာ အချုပ်ထောင်ကိုမမောတဲ့သဘောမရှိဘဲနဲ့အချုပ်ထောင်ထဲကလွတ်မြောက်ဖို့အမြဲတမ်းစိတ်ကူးထဲ့နေသလိုမျိုးမိမိဘဝတန်လျာခန္ဓာအစဉ်ကနေပြီးတော့လွတ်မြောက်ဖို့အတွက်ဘာပဲလှုပ်လှုပ်ဘာပဲပြောပြောဘာပဲစဉ်းစားစဉ်းစားနိကမာတိမှုခောလွတ်မြောက်ရေးကိုရှေ့ရှုပြီးတော့လုပ်ရမယ်ပြောရမယ်ကြံရမယ်တဲ့ဒါဆိုလို့ရှိရင် เดี๋ยวอรหัตตมัญญะตัปเปญญุตตัญญังကိုရပါလိမ့်မယ်တဲ့ဟုတ်လားတော့ဘေးတပေါင်းတူတော်ကောင်းတို့နိက္ခမဆိုတဲ့စကားလေးကိုဦးဇင်းတို့စတင်ပြီးတော့ရှင်းညရအောင်မြဟုတ်လားနိက္ခမဆိုတာထွက်မြောက်ခြင်းလွတ်မြောက်ခြင်းလို့အဓိပ္ပာယ်ရတယ်ဘာကနေထွက်တာလဲဆိုတော့ကာမကနေထွက်တာဒီပေမဲ့ဘယ်ကနေထွက်တယ်ကာမကနေထွက်တာ ဒီနေရာမှာကာမကလည်းနှစ်မျိုးရှိဝိတုကာမရဲ့ကိလေသာကာမဝိတုကာမဆိုတာအာယုန်တွေကိုပြောတာရူပါယုန်တတ္တာယုန်ခန္ဓာယုန်ရတ္တာယုန်ဖုဒ္ဓဘာယုန်အာယုန်၅ပါးကာမဂုဏ်တရားတိဝိတုကာမကိလေသာကာမဆိုတာကအဲ့ဒီအာယုန်တွေကိုကောင်းတယ်လို့ထင်ပြီးတော့မမောတဲ့လောဘကိုကိလေသာကာမလို့ဆိုတာ ဟုတ်လားအာယုန်တွေကနေလွတ်အောင်ကြိုးစားတာလောဘကနေလွတ်အောင်ကြိုးစားတာအဲ့ဒါကိုနိက္ခမလို့ခေါ်တယ်ဘယ်ကနေလွတ်အောင်ကြိုးစားတယ်အာယုန်တွေကနေလွတ်အောင်ကြိုးစားတယ်လောဘကနေလွတ်အောင်ကြိုးစားတယ်ဆိုတော့ဘေးတပေါင်းတို့တော်ကောင်းတို့အာယုန်တွေကနေအာလုံးလွတ်ဖို့ဆိုတာတော့ဘုရားယဟန္တာတွေတောင်းမဖြစ်နိုင်ဘူးနော်သို့တော်လောဘဒေါသမောဟကိုဖြစ်စေတဲ့ အိမတန်လဲဆွဲလန်းစီတဲ့ရင်မူးစီတဲ့အာယုန်တွေကိုတော့ရှောင်ရမှာပဲမို့လားဟင်တရားကြီးတို့မိုင်းများရှောင်ရမှာပဲမို့လားမရှောင်မဲနဲ့ထိတ်တိုက်တိုးမယ်ဆိုရင်အဲ့ဒီအာယုန်တွေကြောင့်လောဘဒေါသတွေဖြစ်ပြီးတော့နှစ်မွန်းသွားမှာပဲလीဒါကြောင့်မလိုလားအဲ့တဲ့အာယုန်တွေကလည်းပဲလွတ်မြောက်အောင်ကြိုးစားရမယ်ဒါပေမဲ့အဓိကကြတာကတော့ လောဘကလွတ်အောင်ကြိုးစားခြင်းသည်နိက္ခမလို့တူတူလေးနဲ့ထိထိမိမိအဲ့ဒါလို့နားလည်ရမယ်။ဘယ်ကနေလွတ်အောင်ကြိုးစားတာဟာနိက္ခမလဲ?
โลภะก็นี่ล้มยาอ๋อจูซาดานิกขมะถ้าจะอุเจนุเลดีสโลพยาจีก็อุตตมปุริตาดิปินีจำมาเลยนิกขมะโซดาเตยโกก้าวยันอาโลภะกูเปล่าละบ้าเปล่าอีบากูเปล่าเลยอาโลภะโลภะโซดาก็ลูเจนาอาโซดาก็มุชีละ ดูเจ้ามุกเกนีราดูเจ้ามุมิชีนีราโกนิคขมาลูกคอยเข้าละอันนี้มาสโลพยาจีก้านิคขมาสุรากูดูร่างเรนเนเนลูกเจ้าเรนเนเนมีมีเอ็มมาตาเนมียาเนเนเนยินเนเวนิคขมาบารมีพิโลยาบาเรสุราเลโกสโลพยาจีก้าหนุนจางเกเรตาสุญญ์ฮอริปิตาจีสิงวันรามเอ็ทเนเข้าละ ญาติว่าเพียงนิคขมาส่วนใหญ่โตทว่าโตเรียกออกมานิคขมาลูกเอริลูกเทียนท่าจาระเนาะเอร่าเลยเว้มามาเลยเอร่าก็รู้เอ็มเดมยิ้มยัดเดอไปเนี่ยจีบีโร่เจ้าละคุณดีบีตาจีก้าโตเรียกูจะเกี่ยวตัวไหนมาละตัวไหนมาบุษย์กูเนี่ยดาวเชมบีบุหูลาเด็กมาอีเมียเอริโดสโรพยาจีก้าตัวบาบิโอเรื่องโซโลเอ็มานี่เนี่ย เฮ้ฮอรีอายุนี่ก็ลบากูพิเศษเลยอายุนี่ลุดีบีโร่ปีที่ชาจานาท่านเนาะที่อายุนี่ฮะลบากูพิเศษเลยอายุนี่ลุดีบีโร่เอรีอายุนี่ยังไม่เต็มเดชินเดบอสสุขเชนเดบอกูมีอังจีบีโร่เอรีลบาเนอังจูซายเอรีเฉยมาเนคขมาบาลมีกูพินิราสุจาวาจูมินิกาสลายเส้นดีจีบีโร่ลบา ชาเรื่องนี้ดีจีบีโร่ลบาพิเศษเดชส่วนเองโอ้งาหาดีเชียงกูเมมโมเรตบ่ชิบาละเอร่าพิเศษองจูซาเมลุตุยเอ็มเต็นเดเรตบ่ยุนชาเวก้อนเดตบ่กูชินซาบีโร่ลบาเมพิเศษองจูซาเมส่วนเองเอริข่ายดันเอริเชียงดีเนคขมาบารมีกูพินิราสาลาบีโนเอเอร่างานนี้เด็กการมารู้ว่าดันไหนนี่เรื่องสุลุชีเอง พันยี่สิบเนี่ยเป็นงานเลี้ยงวุ้บีโร่ลูตูโร่ลูปาร์เร่เข้าละเอร่าเด็ดด้านไหนนี่เรื่องสุลุ่ยเสียงเสียดีตูโร่ลูปาร์เร่เอร่าเด็ดด้านไหนนี่เรื่องส่วนยังตามนี่ลีวุไลปาร์เร่ฮะเอร่าเด็ดด้านไหนนี่เรื่องส่วนยังยังคันบีโร่ยังเดบังพี่เอาลูไลปาร์เร่เอร่าเด็ดด้านไหนนี่เรื่องส่วนยังปัจจุบันยังเอาเชื่อมาร์เร่ เอร่าเด็ดด้านไหนนี่เรื่องสุลุ่ยเสียงเมียนผู้ยันยาองเชื่อมาเอาอย่างนั้นชีวิตส่วนยันเอร่าเนคขมาปารมีทุกที่กูเจ้าตัวบีบโอ้โหล่ะแต่ยังอุจินุยังเงินเรียนมาตั้งแต่จำปัจจุบันนี้ว่าเนื้อสาวิปัสนาตั้งแต่ปีกุฎลาธรรมเนคขมันดีปูสิริลูกเอร่าลูกพบยันท่าน เนคขมาเนคขมาสุราบาบิโอราเนสุโรนัมเบอร์ที่ปัจจุบันสินยังหามจูเจียนตัวมโหตัวทวดเชนนัมเบอร์เนปัตมันสานังปัตมันสัญญาอ๋อเจียนเจียนเชนเข้าละนัมเบอร์ตัวเนวานะเนวานะนัมเบอร์ลีวิปัตนาเป็นขดาเดียริกูมีเรตบอสินเรตบอสนิมิชีเรตบอสกูมีอ๋อจีนัยเนียน เอาละนั่นนั่นบังอาตั้งปีปีกุฎลาธรรมาตั้งปีปีกุฎลาธรรมาลงสูงโตกุฎเดียรูกุลกาวนิคมาดีนิคมาหูยเบาเฉลี่ยสุอากุยเนาะนิคมาดียังอาวาขวบยันทาระเนาะตั้งปีสันเสียพี่ยังเอพี่วาดดูเจ้าจินสุเรศิกุลกาวปัจจุบันสานังปัจจุบันสังกุลกาว นิวานะนิวังกุลละก็วิปัตนะวิปัตนะกุลละก็ตั้งเบบีกุฎลาธรรมลงทรงโตกุฎูเดียดูกุลละก็นิคมันดีนิคมัดเดียดูหูยเป้าเสดีขอสุอากุยเข้าละอันนี้เราไปดูกันยังสิเลยกุฎูกองมุบากุฎูเวพิเศษอะไรนิคมาเลยบาจาวตุกุนิคมาลูกขอยาเลยสุดอ่ะ อากูดูเรื่องนี้ลุ่มยาวอ่องทุ่มยาวอ่องจูซาไลโลอะไรนิคมาพิจารณาละนิคมาเย็นเนี่ยก็เจียจีเวนอ๋อเอ๊ะถ้าเจ้านิคมาบารมีสุดาอุจินุบารมีเรมา
ยีจีซงบารมีโลเลดีสโรพยาจีก็เอ็ดโลเมนชีเป็นได้ยินเนคขมาบารมีกูเป็นโลเมนชีเลยยีจีซงบารมีบาบิโลเลสโรบากองมือกูเป็นโลโลตั้งแต่ยาวก็ลุชเชนเนสโรเนคขมาดับบอมบาบูโซโลชีเอร่าบารมีกูไม่ยาวกูรู้เปล่าเดนอ ท่านนับอยู่เองเลยว่าดีด้านนั้นจะหอดีเสียงเรื่องต่างๆก็ลุบยาสีสุดเลยสิกุบลีปายาเมอะไรสิกุบลีดีเป็นอะไรนี่ขมาบารมีพิษนี่ขมาบารมีเมื่อไปยังเจ้าเนี่ยบารมีดีฮะบารมีมียาวเดือดรูปโยกุเอเมจังเข้าบ้านวิเฮียละพระเจ้าเลยสุดโต๊ะลุ่มยาวเช่นเลยสิกุบยาอะไรเราเมื่อสัปดาห์เยอะสูงมากเอเมจังยี่จีเรดีกันจ้าเลยสูงมากกับบาลเลยสุย ตั้งแต่ยาหาเสียงเรดีเรก็มีทั้งทั่วผู้ท้าวเรียบดีเรามาก่อนนี้สุดาการอพยามาป่วยเงินดงอะไรสีทาวเวลีแต่จะมีสวาบยากาดีมาตั้งแต่ยาโกเอเมดันเสียงเรทองยีเนอุบมาบีนะดีเรามาก่อนนะสุลุบามาเมชิวสีเรลุเทเนส่วนเลยเอร่ามาเวแต่บอกเปล่านะ แต่เจ้าเนคขมาบารมีดีบารมีเจบารมีมาเยจีโจหูยละเอ๊ะแต่เราเยจีเรียนเจเรที่บารมีที่เนคขมาบารมีกูพิจิตรเนี่ยสูรุษีเนี่ยตัวเนี่ยนิจงโตเจ้าหาบาลีลุนานเลยจังเตระเบียวเย็นเนคขมาบารมีหาบาจังพิจารเลยลุติยะเนคขมาบารมีพิจิตรเนี่ยเจ้า อะไรว่าต้องสุดโต่งทางวิกาปจัตตานะทิลันเจนดีนิคมาบารมีพิชเชอเนจงโตเจ้าเมนะทิลันเจนดีนิคมาบารมีพิชเชอเนจงโตเจ้าบาลีกูทิลันอะไรสุดโต่งที่ดังเนี่ยยังอภิโกมีนบีโรทิลันเจียมูลุทิลันเนี่ยจะบอกพิชลายอะไรต้องวิกา ไอ้ดังวิกาสุดเลยที่แล้วยิ่งพิลาลุสิยิ่งลุ่มยาวเชียนยิ่งสุดเลยนิคมาบารมีพิบุอัดด้วยก็ได้ยาบุละได้ใจเลยแต่เจ้านิคมาดีที่แล้วยิ่งสุดเลยดังวิกาที่อยู่ตัวจังเดียร์เจ้าพิจารุนานเลยยังเป็นได้ที่แล้วยิ่งทั่วมาเวียคุณดีเรามาเบียวนี่ดีเรื่อยสุดยิ่งดีเรื่องกูจะเก็บไม่เจ้าตีลูกพ่อ ไปได้ทั่วเดียวสุดาเจ้ามาทั่วดานอ๋อไอ้เจ้าเรียลูเทนี่เดียวสุดลุยสิ่งไปรอมาทั่วมาบ่าวไปรอมาทั่วผู้มาจูดายเลยไปรอมาเลยเว้ลุ่มยาวมาเลยมาบ่าวผู้แต่เจ้าทิ้งลังเสียกูมีนบีโรทิ้งลังบีโรทั่วตัวจ่าเลยปกุรีเย่เจ้าไปเจ้าดีกันเนี่ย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 เ
सदी से वो रहेगा महासनका स न महासनका स गुम्यां तो आप से उन्हें लोग तीर्थ बांध रहे होंगे उन्हें तीर्थ आजा रहेगा लोंगला वरिया चीरे नियामा इमें डंटु केरे मेना सनका मेना समुद्रिया रे मा कोने ये तीरी लेबी कूड़ा नो इ लोंगला वरिया नियामा ก็เดียวพี่อาบุอัจจุบันลูกมีอาตัวเช่นสนักการจักรก็เอ็ดลูกเทียนท่านจ้าแต่เกิดเส้นสิกาที่มหาสนักการจักรก็มีสวาปยาโหระฮะลงล่างวิริยาโหเทียนช้าสวาปยาจินลูกโหระมาหูปากูเทียนช้าสวาปยาจินลูกโหระเลยสูรุษีเนี่ยนิคมาทมยาวเชียงโหเทียนช้าสวาปยาจินลูกดีจัดดอกโหระเฮียละที่จริงโน แต่ดอกกูเจตวิญญาณไม่เจ้าบ้าบุญเนาะเอออุจจโนตนาอีกเวทีมาบีเจ้ามาเฮาล่ะอะไรดอกนี้แต่ดอกกูว่าจะเอาอะไรสุดเนาะเช้าหนูเรียกมีสวาพยากูชิมอนยานาหูเปล่าโอ้ยไม่ได้จีจีเดซีจีนี่ไปใช้มือรีบดันมือรีบกงลงส่งบีโร่แต่แกมีเมียเดียดยังกูชาบุยกีรามีสวาพยาตัวช่วยดอกมูนัยนะฮะอ้าโอ้ยก็มาบีเย ที่รู้มีสวาพยากูชิมอนยาอะไรที่มามีสวาพยาจวนลำบีโร่เชิดารู้บาจังพิโอนิจาระดู
ยาสวาปิเตนิคมะบารมีโกจิมอนีนาบะพะยาเอเยอะมาผิดละโลนอกซงบวะทุ่นไนเนโซราอั้นอ้อเวมะชีเตบุตะเกเซนเจงาพะยาอะลองโลมหาสนะกะเมนนาผิดดงกะเคยะเคเจอะนองอะเสดดีจาเรกะจองทีตันเมยาวุกะลุ่อองโยมเมโซเรสิ่นเน อิมตันจี้เจ๋ดะทั่วเหมี่ยวเชียนมิวเพียงทั่วเหมี่ยวต่อมูเว่บีสุบี้ดอตีมหาสนกะสักกูฮ้อล่ะหุล่ะเอริมาอุเจนโดชีใบนี่กูจ่อไล่บ่เผียละเป็ดกูดาดิชวยอูจีเสชอกลงพอไปดาดิตีวลิตีวีเมนตะมีเนี่ยทีนันติงบวยคันดาดิอะไรดิบ่รู้ละมั้ยเนี่ยจ่อไล่จ้าสุหุล่ะเมียนๆซันๆแม้จ่อไล่จ้าสุตีวลิเมนตะมีเนี่ยปองเต็มพี่ดอ ดีกาอุโซเรตาลีตะหยอกยะเลยเอริตาลีเสชอกเนตาลีหยอกดอพะยาลองนี้กะตาดอลีโกเอ็งชิอุปยาสาอะเน้นเลยหุล่ะเอริโลอะเน้นพี่ดอตะนี่หยอกดอเอริคิกะตูกะอะตักกะโตโรชีเด้เปียเอริชีมาพะยาลองนี้กะตีนันซูซันเกดาเนบ้าง အဲ့လိုနဲ့တနေ့ကြတော့ဦးဇင်းတို့ဘုရားလောင်းကြီးဒီနန်းစည်းစိမ်ခံစားနေခြင်းနဲ့ဥယျာဉ်မှုကတတိတွေပါလေလာပြီးတော့ကတ်တော့ဘုရားလောင်းကဟာသိလာတဲ့အသေးနံတွေပဲမဲ့ဥယျာဉ်တွေကိုငါထွက်ပြီးတော့ကြည့်ခြင်းနဲ့ဆိုပြီးတော့အဲ့ဒီမှာအင်္ဂါ၄ပါးနဲ့ပြည့်စုံတဲ့စစ်တပ်တွေမူမတ်တွေချမ်းရမ်းပြီးတော့ဥယျာဉ်တော်ထွက်တယ်အဲ့ဒီဥယျာဉ်ရဲ့အပေါက်ရဲ့တစ်ဖက်တစ်
ตีเมเนียรุนั่นเวนดูนั่นเวนนาดูซาอย่าดิตีเป็นยี่ไอ้ที่ตีเป็นยี่ก็เลยว้าเวนลูกแม่บีโรดีโรพี่นี่ละไอ้เราก็พยายามเอาง่ะเช่นโมกันนี่เช่นสี่เย็นนี่แต่ลงชุบบีโรซาเลยดิตีก้องหน้าเวียนลูกสี่เย็นเอาว้าอ่องซาเมลูกสี่กูบีโรอุยเนียจ้าพยายามเอาง่ะไอ้ที่ลูกสี่กูนี่เป็นลูกนอกจากไล่ล่าจ่าเรื่อยไปตั้งเดียว เป็นยังไงเนี่ยซาดงลูกปีตัวบีสุดอ่ะอาลุงอ่ะกันดูเลสามีดูเลสามีสูบีโร่คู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 ่บีโร่ซาไลด์อ่ะแม่เรียนมาเก้าบุเสียงเดียวกับกงพยาวเนี่ยไอ้ระดับชีวิตเนี่ยน้าวจ้าน้าวจ้าลาเรลูเรก้าชาดูยาดูเรนี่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 บีโร่แต่แกตามาลูดันซาอยากบีสุดอ่ะแต่ยังดีกับเดลูมาไม่ชีโร่ไอ้ระดับดูดูไม่จ้างยาของเราสูบีโร่สี่ดีดูบีโร่แต่ยังเป็นยี่กูดูดีเนี่ยจีจ้าแต่ยังไงนี่ชูจ้า เอ็ดลูมันลำบากยิ่งพี่นี่ละเอ็ดอันนี้เชิงกงโน่พยายามว่าอุยเนี่ยก็พยายามทุ่นละโตแต่ยังดีสามเอลูแต่ยังเป็นกูโม่จีแต่ยังเป็นอายุเยอะเช่นเดียพี่นี่บีเอริมาอันมาดีกูปลุกพี่ได้รู้มันจะจงอะไรไม่จูบละมันลำบากพี่ดีลูดีจะเอาไม่อาลุงคู่ชดซ้ำบีโร่ไม่อยากได้ดูดีก็สุดดูบีโร่พี่สี่จานลูเอริมาพยายามว่า ผู้เป็นกับเดียเป็นเด็กเป็นกูจีไรตัวมีอะไรดองยิ่งรู้เสียงยิ่งอะไรรู้ผิดเอ็งอะไรพยายามว่าเฮ้ที่เป็นกับเดียเป็นอะไรพี่สี่เจมันละพี่สี่อะไรผู้เป็นกับเดียเป็นอะไรปกติแต่ที่สี่นี่ว่าละยามเป็นยังก็ปาร์มีทูอังปาลาเรบุกุสโร่ฮอร์ดีที่นั่นสี่เจงกูไปเนี่ยง่ายเอพี่ฮะ แต่ยังดีดีเลยแต่ยังเป็นเนี่ยดูเลยเจ็ดเดียร์ยังหันดูเลยพี่ก็รู้อิมดีเลยเป็นเนี่ยดูเลยอิมดันยิ่งเจนเลยไม่ใช่ผู้งานเราเสียงยังหันพิมพ์เลยลูกแต่ขาดเรื่องเช็คเช็คชาเลยดีแต่ยังเป็นเนี่ยเป็นอ่ะฮอร์เรตยังกูน่าบีโร่ยังหันพิมพ์เลยนี่คือมาบาร์มีกูเสวนซาตัวละฮู้ละเอร่าเนี่ยนั่นเราอยากบีโซ่เราไปดูเนี่ยมาสักคำไม่เจอหรอ ไอ้ตัวเรียนตรงนี้เรียกยัดตาสาวนี้บ่เดียบีโร่ลูกจุดเดียวกูไม่เบี้ยเลยเมื่อไหร่ลูกงานจีกูไปซูมามาลานซีเน่เมื่อไหร่ไปที่เรียนชิมามาลานเน่สาโรอุลาปูเรชิงาลูเอลูเจเน่ชินเตียวมามาลานเน่ที่เรียนดูเรมาลานเน่ไอ้ร้านเนี่ยจะได้จีบออกมาไทยบีโร่เตียวเทเตียนเจนี่ละไปได้ยินนี่ขึ้นมาบ้านมีจีบออกมาอายุนี่ละเท่าไหร่ไอ้ตัวอายุยังอายุยังเนี่ยตัวเส้นลาย
โอ้งาโกกวยเด้งาเยเสียปิสิโกดาอศีเมจีดิเยบวะนิ้งเช่นไล่ดาเปโรมะเมียงาหาเอตลุမျိုးซုံးคันซ่าရတယ်ရဟန်းသူတော်ရှင်ဖြစ်ပါမလဲလို့လူစဉ်းစားနေတာเนาะအဲ့ဒီမှာစားတယ်မှာတော့အကျေပြောတယ်နန်းတော်ကြီးကိုကြည်ပြီးတော့လဲစဉ်းစားတယ်ရေခမ်းကြီးကိုကြည်ပြီးတော့လဲစဉ်းစားတယ်ဘယ်လိုစဉ်းစားတာလဲဆိုတော့ ဒီရေခမ်းကြီးတွေကိုစွန့်ပြီးတော့ဘယ်တော့မှမြန်ငါအေဂျင့်နဲ့ဘဝရောက်မှာလေဒီနန်းတော်ကြီးကိုစွန့်ပြီးတော့ဘယ်တော့မှမြန်အေဂျင့်နဲ့ဘဝကိုရောက်မှာလေအမြင်တန်ထွက်မြောက်ဖို့ပဲသူစဉ်းစားနေတာနောက်ဆုံးသူဘယ်လောက်ဒီစဉ်းစားလဲဆိုတော့သမင်းစားတဲ့အခါမှာရွှေခွက်ကြီးနဲ့စားတာလေရွှေခွက်ကြီးကပိုတရာလောက်တောင်ရှိတယ်လို့ပြောတယ်အဲ့ဒါကိုဦးစင်းလေးရှင်းကောင်းကောင်းရှင်းမပြတဲ့ဟိုအ
ပြီးတော့မြေသပိတ်ကလေးပြီးတော့ဆုံးခံစားရတဲ့ငြိမ်းချမ်းတဲ့ဘဝကိုဘယ်တော့မှမြန်ငါရပါမလဲတယောက်တည်းဖြစ်နေတာအဲ့ဒါဘယ်လောက်တောင်ကြာသွားတော့ဆိုတော့လေးလာကြာသွားတယ်ဘယ်သူနဲ့မှစကားမပြောဘူးနော်ဘယ်သူနဲ့မှလည်းအတွေ့မခံဘူးနော်အေးအဲ့ဒီလိုလေးလာကြာသွားတော့အလုပ်အကျွေးကိုကိုင်းငါကြာကြာမဆိုင်တော့ဘူးငါဒီနေပဲရဟန်းပြု แม่เจ้าก็ตั้วไปแล้วตะบี้ไปขยาเวเกะตะจู้ก็มาไม่เปล่าเนะหลุตุบไปไล่เนาะเอ้อน่ะเวลาတော့ตูโกไดแม้ขางโกกั่วโกยึกไปတော့ไอ้เป็ดตะจี้บ่มาเวยะหันผุไปไล่เฮาล่ะยะหันผุไปတော့นครต้องก้าวแล้วชอกจิไล่ไปดิอ๋องะเยยะหันอภิหาติ่นเลยไปซวชั้นตาไปซว ไอ้หลูเนี่ยไอ้นี่ก็တော့มูชุบตัวหลูตูไม่ทันနိုင်มูตะญาไอ้อย่างเวลีเนี่ยปฏิบัติจีบ่มาไอ้เนี่ยนี้มันเนี่ยเล้มไปสรุปไกลง่าเยทีนันซี้ใสป้ายไสมุปัตตมุฤอกုံลงโกส่นไปတော့งาหิหมอนดาตั้วတော့มั้ยสุบิรงนานนี้นั้นတော့จีปฏิบัติจีบ่ก็นี่ซิ้นล่ะไอ้นี้มาเวใต้ๆไสๆ ဦးဇင်းစင်သားကြီးတဲ့စိတ်ချင်းပဲသကားပြောသလားတော့မသိဘူးဗျာဒီဝလိဒေဝီမိဖုရားကြီးကမိဖုရားငယ်လေးတွေခုနှစ်ရာတောင်ရှိတယ်အဲ့ဒါကိုရှင်မတို့လာခဲ့မင်းနေရာကြီးဟာငါတို့စီကိုမလာတာလေးလာတောင်ရှိသွားပြီတယောက်တည်းသတင်းသုံးပြီးတော့တကိုယ်ကြီးစမ်းနေတာဒါအကြောင်းရှိလိမ့်မယ်ဒီလောက်ကြာကြာကြီးကင်းကွာနေတာကောင်းတဲ့လက္ခဏာမဟုတ် เอกันตสังเวกะฤยะลุเยตอจิ่นโกจิ่นโกโดโกส่นตวายอะแคบาฤสิ้นตาณีละเลไม่ติดกูลุเยสိတ်โซดาติบ่เคยยินเดถ้าจองโมลุดีหลอกจี้เดงาจี้โกกอนจี้จี้เนพั้นดะลุမျိုးเดอะมะดีโลตองเปียวเดเนาะงาอจี้จี้โกบาเนพั้นเมเอมิเปียงเงเลดิบะลอกตองคุณเนียตองเนาะ အကောင်းဆုံးပြင်ဆင်ပြီးတော့မင်းကြီးတွေသွားပြီးတော့ခစားကြမယ်ဆိုပြီးတော့အကုန်လုံးတန်းစီပြီးတော့အဲ့ဒီပြတ်သက်ကြီးပေါ်ကိုတက်လာကြတာတယောက်မှမတက်ခဲနဲ့လို့အမိန်ပေးထားတာနော်သူတို့တက်လာတယ်တက်လာတော့ဘုရင်ကြီးကလည်းပဲရဟန်းဝင်းနဲ့အိန္ဒိယရမျက်လွှာချပြီးတော့ဆင်းလာတာပြတ်သက်ပေါ်ကမောင်မရီနဲ့မိဖုရားကြီးကောင်းဆောင်တဲ့အဖွဲ့ကလည်းတက်သွားတာမမှတ်မိဘူးဗျာမင်းကြီးကို မင်းကြီးရဲ့နန်းတော်ကိုကြွမြဲဖြစ်တဲ့ပြည့်စုံကဗုဒ္ဓရှင်မြတ်တပါးပဲနဲ့တူတယ်လမ်းဖယ်ပြီးပြီးတော့ရှ िख ိုးဝှက်ချပြီးတော့ဒီလိုပဲဘေးကနေကျုံကျုံလေးတွေထိုင်တာဘုရားလောင်းကလည်းအေးရရသားလေးဆင်းသွားတယ်ဒိတ်တည်းချောနေတာပဲเนาะသူရဲ့ခီးစဉ်ကအဲ့ဒီလိုအောက်လေဆင်းသွားပြီဆိုတော့မိဖုရားတွေကပြတ်တတ်ပေါ်တက်တော့ဖိုးပေါ်မှာကရင်ပေါ်မှာဆပင်တွေတွေ့ပြီဝေလဲတော်တွေတွေ့ပြ
subiro, mu yubiro, laijana. Eri matanan lo lo o o tong de, takare lo lo yoyo abshite. Akong lo yimba sidi, takare tajana, luma talu miyang. Talu miyang abime. Eri diwali diwi mibiyaji kaunsaune, mibiyenge kuneya, muri madi taindu pisari. ตีหลุญญ์ปัญญาอัจฉิตีละเนี่ยปี่สงเนี่ยอาศีโกโตเปยมายาไหนมาเลยถ้าจ้ะอาศีเมเนี่ยจโนမျိုးတို့ကိုสွန့်ပြီးတော့မကောင်းပါနဲ့ဆိုပြီးတော့ငိုးပြီးတော့လိုက်တာじゃ
No, Dara Mohuno. It and all loan the time, ye loan loo, pure loo yard. But I loo oji nova to keep puny on lighter. She can be the piano at the valley. Maybe Aji goes on that time to be daddy, a colo muji mayari, a con lighter, no? Paluma dalu meow. Edit on maybe Aji gan yan she. Palu dale soda. Sit to you, main baby. Who she can eat you? A honey say, a honey, a colo meter. And I call you, they go, yes, be the me who they who on look. And in my me lonely. She mean ye to a man, me, I'm a jam devil. Thank ye me lonely, papi. De me, they go, yay, be the matter, don't move up. Edit of the along a barbie and jordan soda. Dang, not thank ye, ho, ho. Me long you, Magalu, barbe, shinny, my name, Matai mood. Mama, don't judge him, shido. A beer piano, and an eluni dalu miado, the cassidu you a main bead. He cool out a miadi, touch on a bundra. She did long below the chule, with an yen. The car is the need a bundy, Tayaya need a bundy, be long, woo you or hip beetle. The kid you use there, he pit the bundra and she got a jubilo. Simana. Shimini, jibao. She may need to me, my Jan Nibu, Dangi, ye, the Kodamiari, Chesilu, Piazzi, Nibabi. Edit of Yalonga, Babiodon Sula. Tami Via, ye, lectures, or that be it, Yalonga. Hola. Edit of Miviaji. Tanga, Dangi, Mahodo. Tanga, name, Sainobu. Tanga, to a bama, Jongja, Saisia, Mahodo, who so we do. Tuami, Dain, said Juanta. Hola. ไอ้หลูจั่วตัวเราแล้วเป็นนอกกว่าต้ายดูพี่ตาดิอกงลงยุงๆๆเนี่ยไล่นี่โหลพญาลงมาใส่เป็ดมาบ่เปียใส่เป็ดเอานอกแลไปแล้วจี้ดิพญาลงได้ยัดดอกอกงลงยัดตัวพญาพี่แล้วพญาลงมาเมดิถ้าบ่สู้ต้ายพี่แลดิไม่ทีล่ะต้ายพี่จี้ฮะชิมเมเนี่ยยัดต้ายพี่บ่ตีจาเลยเนาะมันละบ่ตีจาจังมากงลงเปียวนี่จ้ะไอ้หลูส่วนเนี่ยอเม็ดมัก ฮอดีซีจองกูจ่อได้หลูยาซะดันสุบิรสลันดันเนี่ยมีอีกูฉิเปียอยู่มาไม่จ่อเยออะพะยาลองไส้ๆๆๆเนี่ยตะบ้าได้จั่วตัวละหลูอูจีไอ้ซีจองเนี่ยโหเป็ดมากงเจ้นนี่ยะดาบ่แม้มีพยาจีก็เบลูมามาคุเป้နိုင်อะน่ะบาลุเลยซอดอมีพยาจีก็ลูเล่งอ้อเฮงูอยู่พี่รอไอ้นาเนี่ยลูไล่ดาซีจองนี้ก็เป็ดตัวอยู่เป็ดพี่รอโหเป้ยောက်ตัวรอ มีพยาธิไล่ตัวไล่ตัวดูดีกันเลยถ้ามีพยาธิผิดตาดูผิดตาบ่ฮู้อะตอดูดีนางก็นี่ผิดเหมือนสู่อกงลงไล่จักเปลี่ยนยอนี่ฮู้ล่ะไอ้แต่พยาลองเนี่ยนิกขมบารีนี่มะแค่แค่ฮู้ล่ะเปียแค่แค่เด้ไอ้หลูแค่แค่เนี่ยอาการจ้ะรอพยาลองก็เปลี่ยนพี่รอตาหลูเลยไม่อยากมีพยาธิโหฮ้อเปียวพี่รอซุ้มมาหลูเลยไม่อยากมีพยาธิก็งูอยู่พี่รอตาลีกูน่ะอะแค่บ่าอู ยิ่งจะเอาลูกเข้าเอาอยู่มีอยู่เปล่าบ่เนี่ยอะไรอุจิโนอเจติจีนเนาะจะจีเสวยกูไปชาบีรอพัจจ์ฮู้ล่ะเอ็มดันยาตาเนี่ยปีจงเนี่ยลูกเราอุจิโนก็เราอยู่ซะไอ้ลูกเนี่ยตัวยันตัวยันเนี่ยอุจิโนนาดราจะตีสุรานสีเลยที่มองดามาจำเป็นยิ่งยาบีรอเช่นยันตาละนี่ละงาลูกฉันฉันตากูชาพุยนี่เด็กปกุรี เบี้ยมาเมียนสีเลยไม่ได้บุลูตัวกันเลยเส้นอะไรเลยเอรีนี่มาเส้นอะไรโอ้มหาเจ้าหน้าก็มีนี่ที่นั่นสิ่งส่งลูกทั่วลาบกูเอรันเนี่ยโอ้น้องเสียดีเลยพี่นี่เลยงาตัวปีโรกุญิเมย์สูบีโรกองเงินงานนี่ใจเย็นสีปีโรโอ้เสียดีโยงโยงโยงสู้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 โอ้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 เนี่ยป่วยจีรันยิมยันจิมบานีดาลาเลยช่วยปีโรเบี้ยวละ ไอ้ลูกพี่เราพยายามว่าเนเน่เราเชื่อมาบ่ไอ้ลูกพ่อพี่เราบ่บ้าบุษย์เนี่ยดีเด็กกี่ลีลาดีอยู่ดอกซีอยู่ยี่กูจบเพียงผู้จูซานีระบาดเลยถ้าเราอุจิงก็เสียสกาลีเนี่ยพี่เราเนาะสาเรก็เราคิดลีลาสองยังกูสองยังสุดาอุจิโนโตลุสุนโนซีอยู่มิวลุสุนโนอุดรายบ่เนาะฮู้ล่ะไอ้ลูกคิดลีลาซีอยู่ยี่กูจบเพียงผู้จูซานีระบ้า ฉันรู้มหาสนกรรมเนี่ยมาไอ้ลูกพี่เราเนี่ยเขาจะเรานาราจะดีกันมินี่ที่เด้งอันนี้วิบีโรที่สังเกตเบลัยอยู่เนี่ยกิเลสอาศัยอยู่ก็จะนั่งบีลูมีนเช่นนั้นเลย
Dine deno, tali wulai dane, aduini wulai dane, a few amegani, a few dumpshi guamedu, tinalari, piano an ore, erima, naraja diga, pialango, so mani, jaham shibimalu, jahandiago, sabido, chin oma, leve, tekin nikama, so that lumiao chin a sigu, jama. A good little yi yong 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 pinida, yimakoma, ulu, pio doana. Eri lu pio doado, pialonga, kai, ngaro, tokawe, noga ludi leve, lu, mamata, naimu. Elan, and now mika, say, yadidi, now yadidi, va, yau labian. Eri yadiga, konginga, ni, labianave, solo runga, narada yadilo. Jambin yene, jibido, kuni, malu, yau la. Hola? Eri maduga, ba, yodun, solo. Si yadi. ช่วยกวจีโกส่งไปတော့บามาอภูมิไตเตมีตะไบกูเตซ้องล่ะเอวดาอภูมิไตเตวินเลรอดิโกส่งไปတော့บามาอภูมิไตเตพันธุ์กูเต็งงานกูช้องล่ะเต็งกูไดนดูจีดาริกาตะโบไม่จาโลหนินทุ่ไล่ตาล่ะไม่ติดหูเด้โหมะคันเนี่ยอ๋อเปล่าเนาะไอ้นี่တော့พะยาลงกาบาเปล่าตรงซะเนาะไดนดูจีดาริกางาโกเต็จฉิเต้เด้ตะเก้ซินจิ งาตําเนียวกะลุ่อ่อนสุดะเมี้ยเม็ดเดยีเวเจเนดีอวกโกหุลาล่ะดิไอ้หลูเปียวတော့มีกาเตยะเตยกะตึกโตดาเวเต็มเปียวเดสกะตึกจี้เจดาเวตะเซงกะอะเต้ใสไม่เปียวနိုင်มุเนาะอะฉิงกะต่ําบัดทาราตองเสื่อโดเมเปียหุล่ะไอ้หลูตัวบาเปียวตรงซะรอะชิ่ยะเสียหาบะจูเมี้ยผิดเลยมะเลยพะยาเวผิดมะล่ะไม่ติดหูดิไอ้หลูเปียน้องมางามาเสียหาไม่ใช่บ่หู တကယ်တော့ငါရဲ့ဆရာဟာဘယ်သူလဲလို့မေးရင်တည့်ရပင်နှစ်ပင်နေတယ်သူဆရာဟာဘယ်သူလဲတည့်ရပင်နှစ်ပင်နေတယ်ပြီးတယ်ဆိုရင်အနှိမ့်ဆက်ခံရမယ်မသိဘူးဆိုရင်ချမ်းသာမယ်အကျေချက်ပြီးတော့တွေးဆရာအသေးစိတ်မပြောတော့ဘူးနော်အေးအဲ့ဒီလိုနဲ့ဆရာလောင်းကြီးကိုဆုံးမပြီးတော့အဲ့ဒီမိဂါစဉ်ယတိကလည်းပဲဆက်ပြီးတော့ခရီးထွက်သွားတာအဲ့ဒီလိုခရီးထွက်သွားရင်းနဲ့တခါတဲ့ มีพยาก็တော့ไล่နေတာပဲအဲ့ဒါရက်ပေါင်းများစွာတောင်ကြားလာပြီညာရောက်ရင်တစ်တက်ကြီးတဲပြီးတော့သူကအဲ့ဒီတစ်တက်ထဲမှာအိတ်တံမိဖုရားကဖုရားလောင်းကတော့အဲ့ဒါတစ်ပင်ခြေရင်တစ်ခုခုမှာပဲအိတ်တယ်เนาะအင်မတန်ခဲရင်းတယ်เนาะနေခမပါရမီရှာအောင်လှုပ်ဖို့လွယ်သလောက်ရှုံမီဆိုတော့ခဲရင်းတယ်ဆိုတာလေးကိုပြောပြနေတာဟုတ်လားအဲ့ဒီလိုနဲ့သွားရင်သွားရင်းနဲ့မနဲ့တင်းလာတော့တနေ့တော့ဆုံးလံထွက်တယ
ชีลาบิรออะรินาปยอกจาตูริโหจอกดอคุยกะละปี้ยอพะยาลองกะปั่นชิมชีบูซุบิรออะริอเมเกนลีโหยีซี้บิรอซ่าดาเปียซ่าดอมีพะยาจินบัตถุเมญีดีล่องเมญเมตเดอะเมียวกะนี่คุยปะซักกะจาละเดดีอะซาโกซ่าดามะตึนตอบาบูเดอะริดอพะยาลองกะบาเปียวดงซุโนถ้าคุยกะส่นตวาบีเด ง่าอั่วเตียะทะพิญญะได้ปิสิอิมตันมุมเม็ดดีเตียะทะพิญญะได้ปิสิอิมตันมุมเม็ดดีเตียะทะพิญญะไม่ได้ปิสิดีดาเนี่ยบะลောက်เผ่ตันนี่นี่เอ้อดันโบไม่ใช่หูเตอเจเปล้อเสียตึกก้าวเนี่ยไม่เปล้ออาหูหุล่ะเนาะตะกาอีหนูมายเนี่ยฉิเสียอู้เหมเนาะเออะนี่โหลตรุเนี่ยเอาอฉีแค่เปล้อมีพยาจีญิ่งตัวยอะนี่โหลเนี่ยฉิเสียตัวยินตัวยินตัวยินเนี่ย จวัดเดียวนาหยอกไอ้ดิจวัดเดียวนาหยอกได้อาการจ้ะတော့กลีมาลีดิกะซ้านี่ล่ะတွေ့တယ်กลีมาลีดิกะซ้านี่ล่ะบาหลุยင်းกะซ้านี่ล่ะแลဆိုတော့ชั้นปยายင်းเนี่ยกะซ้านี่ล่ะพုံนี่กูตะโกดีได้แท้ไปไอ้นี่มากะติยอกกะตะเผ็ดกะละกอกตะเผ็ดเวดตะเผ็ดกะนักขุเวดทาเนี่ยนักเผ็ดเวดตะเผ็ดกะละกอกกะชวนๆๆๆเนี่ยหนีเลยหนีတော့พญาลองกะญานชื่อเลยดีกลีมาลีญานชื่อเองดีตีวลีเทวีเมนมีกูเปลี่ยนเหม่นพูอะถอกกูปิゅดันก
Miro Eric Lima Liga, Ubuno T. Alonso, Nyan Shide. Nyi the Pedesuro, Damajabu, Nepesuro, Tantola, Eddie. A little Loga, Jimale, Neo Sura, Chilla, Nyan, Kunyaro, Ravide, than the Tola, Ravide. No? We want a bad dog to the Yokini, go, we were dated. Do the am your apostle, I see Lare, so in a to Plato Rave. No? They out there, so in Bazoon and Yemale. Three mute the meeting of Yorida, no?
เออถ้าจะตะเกจี้เจ้เนี่ยนับยีนิพพานဆိုတဲ့စီးစိမ်တွေရခြင်းနဲ့ဆိုရင်တယောက်တစ်ချင်းနဲ့အခုအရှင်ရဟန်းကြီးရတာဒါရှင်ရဟန်းရဲ့မိမလားနှစ်မလားအမလားအမလားတဲ့မေးတာဗျဟုတ်လားရဟန်းဖြစ်ပြီးတော့နောက်ကမိမတွေတယုံယုံနဲ့ဘယ်ကြီးကောင်းမှလဲတဲ့တကယ်ဆိုရင်နှစ်မဖြစ်အောင်တောင်မှဒီလူကြီးလိုက်နေတယ်ဆိုရင်တနေ့နေ့အဲ့ဒါရှင်ရဟန်းရဲ့အန္တရာယ်သေချာပေါက်ပြုတ်လိမ့်မယ်တ
Tiwali, men senzaba, oh, nga ye akai ase lao shire di kalima liga, nga go akku asheya on pyo ni, nga go soma ni, men yao nga di lo soma kani ya. Diya longa, men senza, tu biora le te kreda wawa jya. Dajau di niga sabi, men ga le nga go, men len lo ma pyo ba rone, nga ga le men go, nga me ya lo ma pyo ro ba go. Pedalu Bioro, Nibong Kunatongjo, Bongden La Ves, and E. Kimmo. A Ben Alungu, Lanet, Pudalu, Kanaya, Ede, Biwadigani. Adam Yeri, Tudija, Biro, Minea, Dilu, Imajola, Pane, Duga Giro, Lepanasia, Veno. Adam Nepialonga, Abia Biore, Horima, Bebe de Lan, Yamba de Lan, Men Chaide, Langu, Toa, Tijinga Sabi, Menanga, Abi, by Lankwajazo, Malua, Sumpiatan. ไอ้เรื่องที่วิลีกันยี่ดีจ้าไปลูมาไม่ได้ไหนไอ้เรื่องนั้นแกเชื่อไม่ได้ยังไงเจ้าจ้าลีสุโรเลยอยากลังกูจ้าบ้าจะโน้มยูมาจีเลวเอลันจ้าบ้าไหมสูบีโรจ้าพี่อาลองเลยจ้าตัวอยู่ที่วิลีเลยจ้าตัวอยู่เนเนลีเลยยาวอยู่งาดีเชื่อตะเคียนเนี่ยเก็บบีโรไปลูมาไม่ได้ไหนมูสูบีโรงูบีโรพี่อาไล่ด่าไปพี่อามีพี่อาจีก้ามีพี่อาจีไล่เดียสุโรมีพี่ยังไงดีกว่า อันมาเดียวอากงลงไหลจับยาโยตีได้ยี่ตัวข้าย่องนี่ร้านอ๋อแต่พยาลองอะไรสิบเย่บีโรตัวตัวยี่เนี่ยจวดเดียวยาวจวดเดียวยาวโตอดูจูเพื่อจูจับบาจูลีสมาร์ตียาวกันยาดังกูมีบุปปีบีโรเผาหนีร้านตุยเดตุยเดข้าจะต้องการดีลุยันชีนเลยเท่ากูยาดังกงเยสุบีโรลีดังยาดังลีกูเผาหนีร้านก็เนี่ยลงตัวเพื่อกูไม่บีโรจีบีโรเผาหนากูเปล่า เฮ้ยแม่บ้าจอมยันลงจะเพื่อกูไม่ได้รู้ไอ้ดอกหูลีดมาเกลี่ยนี่สิเดียนเพียวเลยนั่นเพื่อจีรุสีเอ็มยี่นี่ก็ทวีปยานี่เลยแต่เพื่อเทจีมาเดี๋ยวเช้าเนี่ยมีน่ะเนี่ยเอาสุราพิลาเอ็ดตันนี่ทว่าลาเลยไอ้ดาเช่นยังไงไอ้ดาไม่มาลาดูมหูน่ามาลาเลยถ้าจีรุไล่นี่ดาจีมาก้ามูเลยเจ้าพี่มีน้อเจ้าพี่ยังลงมาตบหัวจ้าเลย ตีวิลีเบสเล่บีโร่จีจ้าเอ็มด้าเส้นนี้เนี่ยมุดลู่ลู่ว่างาหูสูงมากเลยพี่ตีวิลีเมนจ้าเมนเส้นราบ่ตีนี้อารมณ์พยาลองกันยิ่งได้ยากขนาดนี้เมนงาหูตั้งนาว่าโอ้เนี่ยทารีต้องไปตัวโรจีกูเดียร์เลยก็เนี่ยเราพูดถึงเส้นเนี่ยจีเมสุลูซี่เนี่ยไอ้ลูกเดียวเราตีวิลีกันเลยทารีหูด่าไปทารีแบบงาอะไรไม่เคยไหนตัวแบบอะไรหูเนี่ยไอ้เราเนี่ยเมนเนี่ยดีลู่เราไม่เจอเลยบ้านเนี่ย ไอ้ลูกเดียวเราไกลดีดีข้าเราเมงานเราจะเก็บมาไล่แค่ตรงนี้แล้วนักว่าด้วยอย่างมีเมนเจียร์ลันตัวไอ้ลูกเดียวเราตีวิลีกาเลวเอลันเช่าเช่าเลยเช่าตัวนักว่าลูดีกาเลมีเยี่ยดีพยายามว่าเลตบิกลีด้วยวิโรจ้าตัวอยู่ไอ้เราจะขอเล่าเลยยาวๆมาดีเช่นตะเคียนเก็บวิโรงาบลูเนียมาดูสุโรไล่พยายามนับเฮเร่เนาะไอ้เราลูดีกาเลไล่พยายามอยู่ไอ้ลูเนี่ยตัวยันตัวยันเนี่ยเป็นเราที่จ้าตัวลงสุโร ชูจะน่าเช่าเสียเราดองเวียดวาเร่ไม่ดีแล้วพี่เนี่ยแล้วในชีวิตเราดองจ้าไหมเนาะพยายามเราดูเรื่อยๆสงการสายเนี่ยหิมะได้ยาวตัวละแล้วเราดูหิมะเราว่าโตอู่ว่ากูยาวละยาวละเราพยายามเราตัวยี่เดียกูเว้นเนาะเราจีเราจวารีมีเรื่องยิบแล้วในเอรีน่ายาวดูพยายามเราเลยจ้าอย่างไม่ยากฮาลูดองสุดอ่ะชูจะเนี่ยเนี่ยเป็นกลิบเบาเนี่ยนะสีดาวูบี้ ไอ้เรื่องเงี้ยกูเล่าเนี่ยส่วนหนึ่งเลยปลาลายอยู่เจ้าสุปลาลายอยู่ปลาลายเราตีวิลีกูเปล่าเนี่ยตีวิลีตีวีมันจีบเอาพอดีงานนู่นเลยเดี๋ยวเนี่ยเจียนยี่เดอเป็นเนี่ยจะพังเจียนบีโร่เสด็จสุราพี่นายมาอุ้มมาลาเลยพี่นายโนบาบูพี่อ่ะเอ๊ะเอ็ดลูกเป็นเมลังอะฮะจะพังเจียนบีโร่เสด็จสุราเปรูมาไม่พี่นายโนบูโร่
อภิอภิเผยไล่เอริโลเนี่ยเผยไล่ย่อเมนบูอูบาตาเสียรอกะเลยอกเอาเนี่ยเนี่ยมัตติมาตาရှင်สีรอสุบีรอเล่นเน่เพ่นเน่ยินโกตีเด้เตวลีกะเอริโลยินบักโกตีบีรอตะคาดะงะเปียวเปลี่ยนฐานเน่ป้ายไล่ตะโลบ้องสุเล่ตวาลงว่าตรีเมียรอตะนาเนี่ยก้องเน่เนาะเอ้อล่ะเนี่ยอมัตติเล่เผยๆๆเนี่ยหามีพะยาจีโกไว้จุจุอกงลงยงๆเนี่ย พระยาลงอ่ะไอ้ตอเด้กูอภีวินปีล่ะอภีกูวินปีเลยอ่ะเนาะวินปีพี่แล้วอะกล้วยปัดพี่แล้วตั้วแล้วเปี่ยวตั้วอยู่อะมีพระยาจีตรียาลาတော့แกหมองโดนเอาไล่เมไล่เมဆိုជីတော့เบรีนี่มันไม่ดีတော့เบรีတော့